안녕하세요, 유니콘 커스텀입니다. 오늘 소개해드릴 제품은 PV5 전용 라운드 암막 커튼입니다. 단순한 커튼이 아니라 햇빛 차단, 자외선 차단, 겨울철 냉기 차단까지 가능한 프리미엄 암막 커튼입니다. 특히 PV5 전용 설계로 제작된 좌우 양계형 구조라 운행 중에도 필요한 부분만 열고 닫아 햇빛을 차단할 수 있고, 커튼을 완전히 닫은 상태에서도 에어컨과 히터, 공조 장치를 그대로 사용할 수 있습니다. 또한 대시보드 전면 설치 방식이라 답답함 없이 넓고 쾌적한 실내 공간을 느낄 수 있습니다. 블랙, 그레이, 베이지 컬러 선택까지 가능. 커튼 하나만 바꿨을 뿐인데 실내 분위기가 완전히 달라집니다. PV5 전용 라운드 암막 커튼 설치 문의는 유니콘 커스텀으로 연락주세요. 감사합니다.